우리 동스케에서 특별히 준비한 동네방네 썸머 페스티벌! 워터밤 서재표와 함께 어깨 나란히 할 만한 화려한 라인업이죠. 소리 질러! 너는 아름다운 기억 누군가의 서툰 첫사랑 웃지 마 Cause I'm falling slowly, love with you 어느새 빛물이 내 발목에 고이고 Oh yesterday, seems so far away Put your hands up! 소리 질러! 소리 질러! 아름다운 기억 동네방네 썸머 페스티벌! 오, 경품도 있네! 안녕하세요, 엠플라인입니다! 엠플라인 화이팅! 나 뽑는다! 스타트업 CEO들 같아 유니콘 뽑았습니다! 우리도! 예! 동네방네 썸머 페스티벌! 동네방네 궁뎅이방네 썸머 페스티벌! 지금까지 엠플라인이었습니다. 저희 키오프 오늘은 재밌게 놀자 할게요! 두 번째 방문입니다. 오늘은 다 같이 왔어요. 안녕하세요. 10cm 파이팅! 솔로다 솔로! 10cm! 미국에서는 6인치! 더우신데 고생 많으십니다. 좀 딱 봬요. 안녕하세요, 헬로! 안녕하세요. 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 동선배 다 이슈기! 하지 마. 동네방네 썸머 페스티벌! 동네방네 썸머 페스티벌! 동네방네 썸머 페스티벌! 동네방네 썸머 페스티벌! 동네사람들 안녕하십니까? 조나단입니다. 우리 동스케에서 특별히 준비한 이벤트! 동네방네 썸머 페스티벌! 손에 질러! 좋습니다, 좋습니다. 함께 해주고 계십니다. 이제 주인공분들을 모셔보도록 하겠습니다. 나와주세요! 워터밤 서재표와 함께 어깨에 날아가게 할만한 화려한 라인업이죠. 안녕하십니까, 안녕하세요. 이쪽으로 각자 자리에 앉으시면 됩니다. 아우, 떼앞볕. 와우, 완전 썸머! 정말! 네, 일단 도운스케 어떻게 보면 최다 인원이 모였어요. 일단 박수 한 번! 그리고 일단 들어오시기 전에 다들 행운권을 뽑으셨죠? 뽑았어요, 뽑았어요. 이따가 또 어마어마한 선물들이 있으니까 기대해주시면 감사하겠습니다. 그럼 본격적으로 동선패 시작하겠습니다. 오늘 페스티벌 섭외 1순위들만 우리가 모셨는데 페스티벌은 서로 마주친 적이 있으실까요? 아니요, 아직은 없어요. 근데 마주친 적은 없어도 항상 라인업에 선배님들은 계셨습니다. 맞아요, 맞아요. 10cm랑은 정말 겹치는 경우가 너무 많아서 근데 분위기가 다르니까 무대가 다를. 아, 분위기가 다르다고. 소리로만 이렇게 듣는 거예요, 멀리서. 아, 저기서 하고 계시구나. 10cm가 하고 있구나. 아메리카노 들린다! 아메리카노 좋아, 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 좋아. 아니, 그나저나 오늘 동선패 아주 큰 야망을 품고 오신 분이 계세요. 다들 뭐 야망이 다 있을 것 같은데 제일 큰 야망을 품고 오신 분이 계신데 바로 10cm의 권정연 씨. 네? 네. 라인업 듣자마자 키오프와 콜라보 무대를 하겠다고 자신내서 오! 일을 버리셨다고! 아 근데 이제 키오프 멤버들 다 노래 잘하고 음악을 잘하는 게 워낙 유명하니까 진짜요? 콜라보부대를 하나 가지고 싶다고 저희 매니저가 얘기 한 거니까 아니 매니저님의 마음이 또 권덜윤 씨의 마음이죠 너무 기가 막힌 발상 아니에요? 아 감사합니다 아니 그리고 앰플라잉하고는 선제 업고, 튀어, OST 같이 부르면 좋겠다고 하셨는데 무조건 해야죠 지금 아니 근데 이뿐만 아닙니다. 에피카이 선배님들도 라인업에 키오프 말하자마자 오케이 하셨다는 소문이 있는데 맞나요? 네. 아니 제가 그렇게 얘기하면 좀 이상하죠. 그게 아니라 저는 다 고민하시다가 키오프 합니다 하니까 오케이! 아니 그게 아니라 키오프를 제일 먼저 얘기를 하셔서 키오프가 나오면 다른 훌륭한 분들도 나오겠지. 하고 그냥 알겠습니다. 그 역할이 컸다는 거니까 어쨌든. 너무 영광. 감사합니다. 감사합니다. 그럼 에피카이는 누구를 기대하고 오셨는지? 저희는 다 나오시는 거 알고 알고? 그냥 키스 오브 라이프라고 해. 저희도 키스 오브 라이프 좋아합니다. 감사합니다. 기대 많이 돼요. 마지막으로 페스티벌의 건의자 여러분. 그러면 호응 유도 팁들이 다 있을 것 같은데 어떤 게 있으실까요? 일단 가장 좋은 호응 유도는 사실 히트곡이에요. 그러니까 역시 페스티벌에서는 진짜 히트곡 있는 게 그게 제일 좋은 방법이고 그리고 두 번째는 이 친구가 춤추기 시작하면 분위기가 되게 좋아져. 지금 몸 불고 계세요. 이따가 보여드릴게요. 이따가 보여드릴게요. 이따가 보여드릴게요. 내가 할 건데 보여준대. 그럼 특별히 뭐 있으실까요? 저는 굉장히 정중하게 부탁드려요. 저는 이렇게 막 소리 질러 이렇게 하기 전에 네, 네, 네. 소리 질러달라고 부탁드리면 좀 이따 질러주실까요? 질러주실까요? 그러면 우리가 오늘 들은 걸로 참고를 해서 저도 이따가 좀 적극적으로 응원을 하겠습니다. 그리고 동섬패은 노래방 반조로 진행되는 거 아시죠? 네. 네. 라이브 무대 중간에 특별한 이벤트도 있으니까 함께 즐겨주시길 바라겠습니다. 그렇다면 동섬패 대막의 첫 무대. 바뀌었습니다. 네. 10센치와 키오프 배씨의 판타스틱한 듀엣으로 시작해 보겠습니다. 나와주세요! 라이프 고! 멋지다! 벌써 호응 좋습니다. 예쁘고 잘생겼다! 두 분이 함께 준비한 무대 어떤 곡인지 소개 부탁드리겠습니다. 청아 씨 그리고 크리스토퍼 씨가 같이 부른 When I Get Old 대박 많이 쳐다보겠습니다. 많이 쳐다봐주세요. 많이 쳐다봐주세요. 파이팅! Let's go! Go Bell! Yeah! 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 다음 영상에서 만나요. 한글자막 by 한글자막 by 한글자막 by 한글검수 소리죠! When I get old, that's all I wanna think about I probably shouldn't say this out loud High hoes, big scream, they're really scared I ain't just naive, thinking you'll always be mine and never leave my side At least these memories never say goodbye Oh, when I get old, I've been looking bad Wishing it could last forever Oh, yesterday Seems so far away Where would it go? All of the night All the time we spent together Oh, yesterday Seems so far away Someday I'm running out of time I'll see your picture in my mind I'll keep our love frozen inside Oh, when I get old, I've been looking bad Wishing it could last forever Oh, yesterday Seems so far away Wow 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 다음으로 보실 분들은 동스케의 공식 고막 청소기 키스 오브 라이프입니다! 우리 언제부터 청소기였어 오물타임 왜냐면 저번에 동스케 나오셔서 음악을 확실히 청소해 주셨기 때문에 오늘은 어떤 곡으로 제 고막을 시원하게 뚫어주실 거죠? 네 저희 키스 오브 라이프의 첫 번째 여름 싱글 디지털이 나왔는데요 스티키라는 곡을 최초로 불러보겠습니다 최초로! 스티키! 스티키! 렛츠고! 렛츠고! 어 이거 좋다! 렛츠고! 렛츠고! Baby wanna go on, 푸른 밤새 우릴 부르셨나 Don't be take it, yeah, 눕혀 you down with her Feel like I'm hot stuff, you're my rockstar Hear me now, 말하는 소리 so deep like every time or two Hear me now, 이 여름 미리 drivin' Watch another fun game in How long before we fall in love? 널 마주친 순간 I fly high How long before we fall in love? Let me know, let me know 널 주만의 오션나 왠지 묘한 이 느낌 녹아내려 Stay gay, stay gay, stay gay, stay gay 오늘 같은 날이 더 없대도 I wanna keep on staying No, you made me fly away 어린 집이 물도 난 저 노래 기사에 웃음이 물도 난 저 노래 기사에 그리고 내게 가슴이 물도 난 저 노래 기사에 눕혀, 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 눕혀 눕혀, 눕혀. ihm이 물도 난 저 노래 기사에 눕혀 내게 고정 there 내게 고정 저 노래 기사에 눕혀, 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 눕혀. 나게 고정. 네게 고정, 눕혀 반대로 내게, 우리이 소녀를 Let me know, let me know I can't, no push in your belt 지금 우리 세계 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 노래 너무 좋다! 기오프의 싱글, Sticky 제목적으로 진짜 끈적끈적한데요? 맞아요, 끈적끈적하죠 엄청 끈적끈적하죠 핫걸 기오프의 뜨거운 무대 잘 봤습니다 들어가시면 됩니다 앰플라잉입니다 다음으로 모실 분들은 선제 업고 투어로 핫한 팀이죠 앰플라잉입니다 Let's go, 앰플라잉 Let's go! 이쪽으로 오시면 앰플라잉이 선제 업고 투어 OST 지분이 상당하던데 그중에 어떤 곡을 불러주실지 궁금해요 네, 그중에서 Star 라는 노래를 불러 드릴겁니다 Let's go! 이 노래 다 같이 떼창 하는 부분이 있거든요 네! 워어어어 하는 부분인데 그때 같이 불러주세요 네! Sen哥! 파이팅! 파이팅! Let's go! Let's go! 달려가고 있어 너에게 모두 고요하게 잠든 세상의 끝에 서서 쏟아지는 빛을 향해 한걸음 한걸음 오래 기다려왔던 Stary Stary night 전해줄래 지금 너에게 멀리 포근하게 잠든 구름의 길을 따라 반짝이는 별을 닮은 나에게 전할게 있잖아 You're my only one star Yeah 너는 아름다운 기억 누군가에 서툰 첫사랑 잊지마 너는 그렇게 찬란히 빛나 새로 숨고 싶어지면 우릴 감싸주는 저 밤하늘처럼 언제나 함께 할 거야 You're like a shooting star You're like a shooting star 한 번 더 You're like a shooting star Ok 너에게 닿을 때 눈을 떠 You're my only one star 너는 아름다운 기억 누군가의 서툰 첫사랑 잊지마 너는 그렇게 찬란히 위너 때로 숨고 싶어지면 우릴 감싸주는 두파마들처럼 언제나 함께할 거야 You're like a shooting star 서리 질러! 지금 화면에 이벤트가 떴는데요 이벤트가 떴는데요 나단 업고 튀어! 과연 저를 업을 해곤의 주인공은? 과연 저를 업을 해곤의 주인공은? 왜 업을 해곤의 주인공은? 미스 랩시 빨리 저거 튀어주세요 빨리 저거 튀어주세요 업고 튀어! 나의 업고 튀어! 나의 업고 튀어! 나의 업고 튀어! 이게 무슨 일이야? 이게 무슨 일이야? 이게 무슨 일이야? 하라니까 하라니까 왜 하라니까 드라마 OST를 깔아주세요 나의 업고 튀어! 지쳐 울고 싶어질 때 눈앞에 펼쳐진 너의 어머니를 봐 영원히 함께할 거야 넌 그대로 넌 그대로 그렇게 있어주면 돼 이런 이미지가 어디 있어? 하하하하 You like a shooting star Come on! You like a shooting star You like a shooting star 수고미야! 아아 What is your love? 오 마이갓 주인혈 페스티벌이네 완전 페스티벌이다 진짜 진짜 업고 튀셨는데 업고 튀었습니다 미쓰라 죽으려고 합니다 미쓰라 형이 업고 제가 튀었는데 괜찮으세요? 미쓰라 씨 네? 저 업고 튈만 하셨어요? 뭐 허리 괜찮으신가요? 아니 왜 시키는 거예요? 이렇게 예예예 그렇게 됐습니다 이게 누굴 위한 집에서 나야 도현석 씨 뒤로 있는 저 이제 조우석 그리고 이제 미쓰라 솔 까지 해가지고 소리가 많이 커졌네 어땠어요? 이뻤어요 되게 저기서 꽁냥꽁냥 하시는 모습이 아는 모습이 엠플라잉의 무대에 너무 감사드립니다 들어가시면 되겠습니다 감사합니다 즐거워주셔 소우 질려 네 감사합니다 다음 무대는 선제없고티어 하면 이 분을 빼놓을 순 없죠 응. 바로 10cm 권정열 씨 나와주세요! 나 이 노래 너무 좋아하는데? 10cm 권정열 씨가 나와주셨는데요. 오늘 어떤 곡으로 저희를 설계해 주실 건지 좀 얘기해 주시면 감사하겠습니다. 네, 선재혁고 티어 저도 OST를 참여해서 네, 거기 봄눈이라는 노래 근데 문제인지 발라드인데 괜찮을까요? 와, 너무 좋아요! 이 날씨면 발라드죠, 사실. 네네, 알겠습니다. 잘해보겠습니다. 컴온! I'm gonna cry. 부러워, 나. 가려진 오랜 시간이 우리를 다시 불러와 어느 곳에 있어도 그 끝은 항상 너인걸 다시 지워진다 해도 Oh, my life is here. 꽃잎이 날리던 하얀 길 위에 꽃잎이 날리던 하얀 길 위에 행복했던 너와 난 행복했던 너와 난 다시 만날 수 있다면 다시 만날 수 있다면 다시 만날 수 있다면 오랫동안 기다려온 오랫동안 기다려온 너는 봄이야 오랫동안 기다려온 Cause I'm falling Slowly loving you 오랫동안 기다려온 다시 지워진다 해도 다시 지워진다 해도 Oh, my life is here Oh, my life is here 아, 이벤트 있을 줄 알았는데 없었네. 이벤트? 아쉽네요. 이벤트는 계속 숨겨져 있으니까요. 기대해 주시면 감사하겠고요. 저, 조우석으로서 감정이입이 좀 왜 웃으세요? 왜? 감정이입이 좀 많이 됐는데 미쓰라솔도 그렇죠? 눈물이 났어. 예, 예, 예. 알겠습니다. 요즘 이 노래 사람들이 많이 불러달라 하지 않나요? 네네, 엄청 좋아하세요. 이건 진짜 순수 궁금증인데 OST의 어떤 조작권, 어떤 류 괜찮나요, 더? 아니요, 근데 이 노래는 제가 쓴 노래는 아니어서 조작권을 뭐 받지는 않으니까 아, 썼다면 어마어마했겠네요, 참. 인기가 많으니까 지금 요즘 감글자라도 쓸 걸 제발 예, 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 예. 명불어전 10cm의 노래 잘 들었습니다. 감사합니다. 예, 예. 아. 난 진짜 울뻔했어요. 그래, 그 장면들이. 너무 슬퍼가지고. 지나갔어. 소리가 우는 장면이 막 떠올라요. 어느덧 동섬패 1부 마지막 무대만을 남겨놓고 있는데요. 코첼라 최다 수업의 아티스트 쿠키 원탑 OG 에픽하이 나와주세요. 감사합니다. 이쪽인데 해를 피하는 모습은 아, 지금 뒤로 오세요. 앞에 나서는 거 안 좋아해가지고. 원래 페스티벌 무대는 좀 커요. 그쵸, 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 그쵸. 어, 에픽하이는 모든 곡이 또 히트곡이잖아요. 아유, 감사합니다. 그중에 어떤 곡을 들려주실지 궁금합니다. 아, 일단 신청곡을 받았어요. 러블러블러블를 불러줬으면 좋겠다. 이렇게 얘기했는데 저희가 원래 페스티벌이나 이럴 때 피처링 부분을 안 쓰고 이 멜로디 부분을 깔아놓고 그 위에다가 같이 이렇게 신나게 하는데 오늘 노래방 기계로 한다는 걸 몰랐어요. 그니까 이제 멜로디 부분이 텅핀치. 그래서 투컷이 불러야 돼요. 제가 오늘 회식 버전. 아, 회식 버전으로? 근데 춤도 천히 했는데 괜찮을까요? 이게 다 돼요. 뭐라도 해야죠. 내 역할을 마음대로 정하지 마. 여러분도 좀 함께 불러주실 수 있으면 간단한 노래니까. 알겠습니다, 알겠습니다. 이쯤에서 시작해서 시원하고 좋다고요. 아, 네네네네. 아, 멋있다. 어머, 예쁘다. 안녕. 안녕. 밤 12시 술 취해 지친 목소리 새벽 2시 차갑게 꺼진 청바퀴 청바퀴 아무도 맘을 모르죠 I can't stop Love, love, love 아파도 계속만 못하죠 I can't stop Love, love, love 일어나오 사랑해 보죠 영화처럼 저 눈에 반해 보죠 저런 귀를 붙들고 방세 보죠 세상에 자랑해 보죠 쏟아지는 비 속에서 기다려보죠 그를 향해 비치듯이 달려보죠 그를 지켜보죠 미쳐보죠 다 넘어서도 못 보죠 Come on 있겠죠 사랑해 보죠 기념해 때문에 가난해 보죠 잘하고도 미안해 이 말 해보죠 연애 변제로 나 세보죠 가족과의 약속을 미뤄본 적 아프지만 쉽게 미뤄본 적 지금 피해 보죠 잃어보죠 두꺼운, let's go, let's go, let's go Can't stop, love 미치지 사랑했는데 왜 정말 날 잘해줬는데 왜 모든 걸 다 졌었는데 You got me going crazy Can't stop, love 죽도록 사랑했는데 왜 내 몸과 마음을 더 줘는데 모든 걸 잃어버려는데 어떻게 아무도 내 맘을 모르죠 I can't stop Slow, love, love 아파도 계속 반복하죠 I can't stop Slow, love, love 워우 에이 이별해보죠 빛불에 화장을 지원해보죠 긴 생머리 잘라내보죠 깨난 담배를 쥐어보죠 혹시나 또 마주칠까지 안을 피해보죠 보내지도 못할 표지 적어보죠 신뢰로 마주치고 전화 걸어보죠 신뢰로 마주치고 전화 걸어보죠 여보세요 이비 얼어보죠 잊겠죠 이별해보죠 사랑했던 매트 미워해보죠 잃지도 못할 표지 찢어보죠 이틀 미워해보죠 기날비를 혼자 찾겨보죠 사진들을 다 물태워보죠 이 세상의 모든 힘을 넣어내가 당신이 일거라 생각해보죠 미친을 사랑해 늘어내야 워우 벤에 맞춰주니 불러 벤에 맞춰야되 워우 벤에 맞춰야되 벤에 맞춰야되 워웩 벤에 맞춰야되 워우 벤에 맞춰야되 워우 워우 워 내 맘을 모르죠 I can't stop Love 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 아파도 계속 반복하죠 I can't stop Love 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 다시 돌아온 이벤트 타임 다시 돌아온 이벤트 타임 키스 타임 with 조우석 주인공은 바로 이게 제가 뒤에 보면 약간 입술 모양으로 되어 있어서 그리고 여기다가요 정말 이런 상황을 위해서 이 노래를 만들지는 않았는데 자 키스 타임 가겠습니다 네네네 카메라 들어갑니다 부끄러워 왜 쳐 쳐 쳐 쳐 오 마이 갓 반수와 오 인형씨 아 이제 이 노래 부를 때마다 이 장면만 생각나겠네요 Let's go DJ You go 오 Go to right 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 Hold it up 오 바보처럼을 고 또 술에 취하고 지구를 포잡고 그 사람을 욕하고 시간이 지나고 또 술에 취하고 전화기를 포잡고 Say love Love 아무도 내 맘을 모르죠 I can't stop Love Love 아무도 내 맘을 모르죠 사실은 당신만 모르죠 아파도 계속 반복하죠 일어나 일어나 언젠가 다시 마주치겠죠 마주치고 오오 이거 후시 안 돼? 후시해서 춤까지 싹 해 후시해서 춤까지 싹 할게요 정이역이가ự당 대신 불러주세요 오늘 후시로 역시 페스티벌의 건 의지아 남네요 박수 한번 주시면 감사하겠습니다 네네네 제가 듣기로는 에픽아이가 우리나라에서 코체라 러브콘을 가장 많이 받았다면서요 그런 건 아니고요. 그런 건 아니고 저희가 두 번 봤는데 근데 한 번 엑스트라가 있는 이유는 포스터가 발표되고 코로나가 생겨가지고 취소되면서 그러면서 이제 세 번이 된 것 뿐이죠. 그래도 뭐 아무나게 옵니까? 포스터에 이름이 세 번 올라간 대박인 거죠. 이 나이에 열심히 살고 있습니다. 그럼 어쨌든 우리 또 코칠레 버금가는 지금 페스티벌에 계시잖아요. 우리 동선패. 오늘 어떠셨나요? 약간 돌잔치 같아요. 록 페스티벌. 록 페스티벌. 돌. 네, 록. 알겠습니다. 이렇게 좀 아쉬운데 앵콜. 앵콜! 가능할까요? 그러면 선제없고 튀어 노래들이 나왔잖아요. 근데 사실 저희의 노래 우산이 이 선제없고 튀어의 굉장히 주요 장면에서 비내리는 장면에서 사용돼가지고 근데 그건 되게 중요한 파트인데 지금은 또 다른 앵콜 곡이 있을 것 같은데요. 그거 아니에요? 지금 그거 아니에요? 그 순서가 그 순서가 아니라 그 순서가 아니여가지고 그럼 이따가 얘기할게요. 그럼 무슨 노래 하는 건데요? 저스틴은 이제 볼헤이터 아 알겠습니다. 앵콜을 원하신다면 이 노래를 이길 노래가 없습니다. 앵콜에 딱 어울리는 곡이 있죠. 다만 지금 방송 보고 계신 분들은 못 보실 겁니다. 디지털로 만나시길 바랍니다. 하하하하 I understand why not attack하는지 그 남자 나은 척해 why you act like a kid 바지 벗고 시원하게 깔라별까 타지 이 눈도 귀여워 I'm trying to love you 어울리지 않아 뭐가 내 역설적인 삶과 무한대를 그려주려 쓰러진 팔자 너의 그 무이 한결등 앞날은 무수히 붉어봤자 네 손에 덜 떨어진 그 사고는 네 무주위 내가 누누히 말했지 난 too sweet 남몸에도 일부를 쳤지 뭐 오우 예 벗기 좀 봐 걱정이들은 낯석을 도망가 예 울고 있는 내가 도우면 너네들도 하든가 콩콩 추워라 네 목 목 머리카락 보일라 오늘 넌 봐 스케이트 달래 여기 motherfully you are done 매일 밤 빛이 덩치라는 나의 락심에 춤상하면 나 전부 더 관심에 가사와 상관없는 락단지 내 꼴에 정석이 성격 락치된 친구들은 이미 락곱으로 우리다 이 사이에 난 또 있는기적 자고 가는 최애부터 춤처럼 내 견적 내게 속에 가가 돼 곱빈한 이름 다 들려 너의 비인이야 내 새만으로도 빠지기만 한 칫사냐 생산을 너눌들면 꽃거리지 말 타는 속 보도 그런 투약하는 태탄의 경지 태가 되면 비번한 입을 하겠습니까 이기념 없는 우리 집 누구가 버릇 나만의 쇼록 아이돌 사여서 네놈이 느껴 이렇게 좀 봐 겁쟁이들은 알았어도 도망가 용탈 복고인 나 내가 꼬면 어디들도 하는가 꼼꼼 숨어라 내 멍멍 머리카락 보일라 어딜 넌 봐 스케일이 달라 여긴 motherfucking Do or Die 점프다! 소리 질러! 내가 어디까지 가는 눈치 집에서 TV를 지켜봐 Stupid 요 내가 어디서 뭘 하는지 가만히 난 니들보다 뛰어나 Stupid 무대 위에 똑같이 생긴 기계를 설치네 한마디만 할게 That's no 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 기부를 해도 손가락질하는 Hater들에게 한마디만 할게 That's no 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 Everybody put your hands up You know we are born haters 영원을 준비되어 다음에 또 만나요 See you later Now everybody put your hands up You know we are born haters Hater 영원을 준비되어 다음에 또 만나요 See you later Don't let stop Hey! Don't scare summer festival 2부를 시작해 보겠습니다 Don't scare summer festival 2부를 시작해 보겠습니다 Every body put Are you gonna stand here? Oh 그대는 내 머리를 위해서